చిన్న బండవాళ్ళు వేసుకొని సంపాదించేది కష్టం ఉందికా. ఇప్పుడు ఏం అసలు చిక్కేలేదు పిల్లలు. అప్పుడు చిక్తా ఉండే రే, ఇప్పుడు ఏమి చిక్కి అంత రేట్లు చేస్తాయి ఇప్పుడు. అప్పుడు చిక్కినా ఇప్పుడు చిక్కినాం కోళ్ళ పరాకి ఇప్పుడు వెళ్ళి తొక్కుతా ఉండరు. ఎత్తేస్తున్నారు ఇప్పుడు ఈ పక్క వేస్తున్నారు తెలియకుండా. నేను గోడికి ఇట్లా వేస్తాను సొప్పిలో. గొర్రెలు తెస్తాం బ్రీడింగ్ పిల్లలు పుడతారు చూడు పరాలు తెచ్చి పిల్లలు పెంచేసుకుంటాం. వీటికంటే అట్లా లాభం ఉందికా. సంవత్సరానికి ఇంత షెడ్లో ఏమన్నా మేపితే సంవత్సరానికి తక్కువనే 20 లక్షలు ఎత్తుకోవచ్చు కళ్ళు మూసుకొని. మేత ఉండదు, ఇంత జమీన్ అంతా ఉంది కదా, బరీ మేత పెట్టేది అంతే. వాటికి బరీ ఏమైనా నీళ్ళు మేత అంతే పెట్టేది. చెత్త కూడా తోసేపనిలే, స్టేజ్ ఉంటుంది. నెలకు 2 నెలలకు ఒక క్లీన్ చేసేది. పీడ రావాలేమన్నా పీడ అయిపోయిందే. అవునుకా, నేను పోలీసు కోలార్లా డ్యూటీ చేసుకొని ఆడ చూసుకుంటాను. మాకేమి సమస్య ఏమీ లేదు. నేను ఇప్పుడు సిమెంట్ షీట్లు వేస్తాము అనుకున్నాను. బాగుండే షీట్లు ఇవి. ఓనర్ నంబర్ ఉందేమన్నా? సిమెంట్ షీట్లు కావాల్సిండే, నేను మాట్లాడతాను లే. మా తెలుసు, మాకు తొండి పొలాలు అయితే మా అప్ప పేరు చెప్తే మాట్లాడతాడు. సిమెంట్ షీట్లు ఆడెత్తుకొచ్చినని బాగుండయా. నెర్లు చీలిపోతాయి అంటారే.